그대여 평안한가. 부처의 향기가 가득한 산사에서 잠시 짐을 내려놓고 나의 말에 귀를 기울여 보아라. 나라를 세우고 세상을 발 아래 둔 태조 이성계가 어찌하여 궁궐의 비단보다 부처의 가르침을 더 간절히 찾았는지 아는가. 전장을 누비던 강인한 장수였고 한나라를 연 위대한 왕이었으나 그의 가슴 속에는 늘 마르지 않는 눈물이 고여 있었노라. 그대 또한 자식을 키우고 살림을 일구며 가슴 한구석 말 못할 사정 하나쯤은 품고 살지 않는가. 내 오늘 그대에게 가장 높은 곳에서 가장 외로웠던 한 남자의 이야기를 들려주리니 천년의 세월을 넘어 전해지는 사찰의 종소리처럼 그대의 고단한 마음에 위로가 되길 바라노라. 조선의 건국은 피의 기록이었으니 칼끝에 묻은 수많은 원혼이 왕의 잠자리를 매일같이 어지럽혔노라. 권력이라는 것이 무엇이기에 사랑하는 아들들이 서로를 향해 칼을 휘두르고 형제의 피를 대지에 뿌렸는가. 왕관의 무게는 천근 만근보다 더 무거웠으며 그 화려한 옥좌에 앉아도 시린 가슴을 데울 길 없었노라. 그때마다 그가 찾은 것은 화려한 연회가 아닌 고요한 산사의 불빛이었으니 부처님은 이 못난 나를 용서하시겠는가. 왕이 쏟아낸 참회의 눈물은 법당의 바닥을 적시고 또 적셨노라. 그 깊은 고독 속에 유일하게 그의 손을 잡아준 한 사람이 있었으니 그가 바로 무학대사였노라. 세상의 신하들은 왕의 눈치를 보며 비위를 맞추기 바빴으나 무학만은 그의 아픈 속을 온전히 꿰뚫어 보았지. 왕이시여 부처의 눈으로 보면 세상 모두가 부처인 것을 어찌하여 스스로를 괴롭히나이까. 이 한마디에 이성계는 비로소 숨을 쉬었노라. 하지만 세상은 이 아름다운 우정을 가만두지 않았으니 유교의 나라를 세우려 했던 신진 사대부들은 임금의 곁에 승려가 머무는 것은 옳지 않다며 끊임없이 무학을 공격했노라. 개국 공신인 정도전과 신하들은 매일같이 상소문을 올리며 무학을 도성 밖으로 멀리 쫓아내라 소리 높여 외쳤지. 그것은 단순히 종교의 싸움이 아닌 늙어가는 왕의 유일한 숨구멍을 막으려는 비정한 권력의 몸짓이었노라. 이성계는 분노했지. 내가 나라를 세워 이토록 외로운데 내 하나뿐인 벗도 곁에 두지 못하게 하려는가. 그의 외침은 텅 빈 궁궐을 울리고 북악산의 바위를 때렸으나 권력의 파도는 멈출 줄 몰랐노라. 그대여 인생을 살다 보면 내 편 하나 없어 막막할 때가 있지 않은가. 자식은 커서 제 갈 길 가고 평생을 바친 가정은 때로 낯선 섬처럼 느껴질 때 그대 곁을 지키는 진정한 도반은 누구인가를 생각해 보아라. 이성계가 그토록 간절히 무학을 지키려 했던 것은 단순한 우정을 넘어 자신의 무너진 영혼을 붙잡아줄 마지막 동아줄이었기 때문이었노라. 내 친구 무학을 도성 밖으로 내쫓지 마라. 이 한마디에는 천하를 가졌으나 정작 자신의 마음 하나 가지지 못한 노년의 서글픔이 서려 있노라. 권력의 한복판에서 부처의 자비를 꿈꾸었던 왕, 그리고 그 왕의 거친 손을 말없이 잡아준 스님. 이 두 사람의 인연은 우리가 잊고 살았던 진정한 관계의 의미를 다시금 일깨워주지. 이제 그 신비롭고도 가슴 아픈 전설에 속살을 더 깊이 들여다보려 하노라. 그대여 이제 내가 들려줄 신비로운 이야기에 마음의 창을 활짝 열어보아라. 때는 바야흐로 새 나라의 기틀이 막 세워지던 그 혼란의 시기라. 태조 이성계는 새로운 도읍지를 찾기 위하여 무학대사의 손을 잡고 전국의 명산을 내 집 안방처럼 드나들었노라. 어느 날 두 사람이 인왕산 굽이길을 함께 걸을 때였지. 이성계가 무학을 바라보며 농담 섞인 말을 건넸노라. 스님을 보니 꼭 멧돼지 같구려. 그 무례할 수 있는 말 한마디에 무학은 허허 웃으며 이렇게 대답했지. 소승의 눈에는 전하께서 부처님으로 보입니다. 당황한 이성계가 어찌하여 나는 그대를 욕하였는데 그대는 나를 추앙하는가 물으니 무학은 자비로운 미소로 답하였노라. 본래 돼지의 눈에는 세상이 돼지로 보이고 부처의 눈에는 세상 만물이 부처로 보이는 법이지요. 이 말 한마디에 천하를 호령하던 이성계도
무릎을 치며 자신의 오만을 참회하였노라. 그대여, 이 짧은 대화 속에 우리의 삶을 관통하는 깊은 지혜가 담겨 있지 않은가? 우리가 이웃을 미워하고 자식을 탓하며 세상을 원망할 때 그것은 세상의 잘못인가, 아니면 내 안의 돼지 같은 마음 때문인가? 이성계는 무학의 이 깊은 통찰력과 꾸밈없는 성품을 누구보다 사랑했지. 하지만 궁궐의 공기는 산사의 바람처럼 막지 못했노라. 개국 공신인 정도전을 비롯한 수많은 신하들은 유교의 법도를 내세우며 무학을 눈의 가시처럼 여겼노라. 전하, 어찌하여 요사스러운 승려를 나라의 곁에 두려 하십니까? 백성들이 무엇을 배우겠나이까? 당장 무학을 도성 밖으로 멀리 내치소서. 매일 아침 궁궐을 가득 채운 그 날카로운 칼날 같은 상소문들, 그것은 늙은 왕의 가슴을 갈기갈기 찢는 아픔이었노라. 자식들은 권력에 눈이 멀어 형제를 죽이고, 신하들은 자신의 자리를 위해 왕의 유일한 친구를 뺏으려 하니, 그 화려한 근정전에 앉아서도 이성계는 차디찬 얼음굴에 갇힌 듯 온몸을 떨었노라. 그가 무학을 지키려 했던 것은 단순한 정 때문이 아니었지. 피비린내 나는 권력의 정점에서 자신이 인간임을 잊지 않게 해줄 유일한 거울이 무학이었기 때문이라. 한 번은 신하들의 등살에 못 이겨 무학이 짐을 싸서 떠나려 할 때 이성계가 그의 소매자락을 붙잡으며 울먹였노라. 스님마저 나를 버리면 나는 이 지옥 같은 궁궐에서 어찌 살란 말이오. 내 왕관을 버릴지언정 그대만은 보낼 수 없노라. 왕의 눈물을 본 무학은 발길을 돌려 다시금 그의 곁에 머물렀으나 세상의 시기는 멈추지 않았지. 결국 무학은 왕을 위하고 나라를 위해 스스로 깊은 산속으로 숨어들기로 결심하노라. 떠나기 전 무학은 이성계에게 마지막으로 이런 말을 남겼지. 전하, 보이는 것이 전부가 아닙니다. 마음속에 부처를 세우시면 제가 곁에 없어도 전하는 결코 혼자가 아니옵니다. 그대여, 인생을 살다 보면 나를 진정으로 아껴주던 사람이 하나둘 곁을 떠나갈 때 그 공허함을 어찌 견디는가? 자식들도 제짝 찾아 떠나고 평생 동지였던 남편이나 아내도 먼저 길을 떠날 때 그 시린 가슴을 어디에 뉘겠는가? 이성계가 무학을 잃고 느꼈을 그 고독은 오늘날을 살아가는 우리 어머님들의 외로움과 닮아 있노라. 하지만 기억하라. 무학이 왕의 곁을 떠나며 남긴 그 말. 내 안의 불성을 깨닫는다면 그 어떤 이별도 진정한 헤어짐이 아니라는 그 위대한 가르침을 말이니, 이성계는 그 후로도 무학을 그리워하며 그가 머물던 산사를 향해 매일 밤 절을 올렸노라. 비록 몸은 멀리 떨어져 있어도 두 사람의 영혼은 부처의 가르침 안에서 하나로 연결되어 있었습니다. 그대여, 이제 눈을 감고 깊은 숨을 내쉬어 보아라. 천하를 호령하던 태조 이성계도 결국은 그 무거운 왕관을 내려놓고 한자루 흙으로 돌아갔노라. 그가 마지막 순간 떠올린 것은 황금빛 어자도 승전의 함성도 아니었으니 오직 마음 깊이 사랑했던 벗 무학의 미소와 사찰의 고요한 풍경소리였노라. 그대여, 지나온 세월을 돌이켜 보아라. 누구의 아내로 누구의 어머니로 거친 풍파를 온몸으로 막아내며 이 자리에 서 있지 않은가? 그대가 일군 그 작은 가정은 이성계가 세운 조선보다 더욱 위대하고 숭고한 나라였노라. 하지만 이제는 그 무거운 어머니라는 이름, 아내라는 짐을 잠시 내려놓아도 괜찮노라. 이성계가 무학을 떠나보내며 깨달았던 것은 내 곁에 누구가 있는가 보다 내 안에 무엇이 있는가가 더 중요하다는 진리였노라. 그대여, 슬퍼하지 마라. 무학이 떠나면 남긴 그 따뜻한 한마디가 오늘을 사는 그대에게도 들리는가? 자식들이 장성하여 품을 떠나고 세월에 장사 없어 몸은 예전 같지 않을지라도 그대 안에 빛나는 불성은 단 한순간도 시든 적이 없었노라. 지는 노을이 아름다운 것은 어둠을 앞두어서가 아니라 온 세상을 따스하게 품어낸 마지막 자비이기 때문이라. 그대의 노년 또한 이와 같으니 외로움이라는 찬바람이 불어올 때 스스로를 안아줄 줄 아는 지혜를 가져보아라. 남을 위해 평생을 바쳤으니 이제는 오직 그대 자신을 위해 부처의 미소를 지어보아라.
매일 아침 눈을 뜨면 거울 속에 그대에게 말해 보아라. 참으로 애썼노라. 참으로 고맙노라. 이성계가 함흥으로 떠나 자신의 마음을 다스렸듯이 그대 또한 일상이라는 산사에서 마음의 평안을 찾아보아라. 세상 모든 것은 구름처럼 왔다가 람처럼 흩어지는 법. 집착을 놓으면 비로소 온 세상이 내 것이 되고 미움을 버리면 비로소 내 마음이 부처의 꽃밭이 되는 것이라. 그대여 걱정하지 마라. 그대가 걸어온 길은 결코 헛되지 않았노라. 그대의 눈물은 자식의 앞길을 밝히는 등불이 되었고 그대의 인고는 가문의 뿌리가 되었노라. 이제는 그 공덕을 스스로에게 돌려줄 때가 되었으니 부디 남은 생은 무학대사의 걸음걸이처럼 가볍고 평화롭기를 바라노라. 나 부처가 그대와 함께하리니 밤이 깊어도 별은 지지 않고 세월이 흘러도 그대의 존엄함은 사라지지 않을 것이라. 오늘 밤은 근심 모두 달빛에 씻어내고 편안한 잠자리에 들길 바라노라. 그대의 모든 날이 부처의 가호 아래 평온하고 자비롭기를 간절히 축원하노라. 그대 안에 부처를 잊지 말거라. 그대여 평안한가. 부처의 향기가 가득한 산사에서 잠시 짐을 내려놓고 나의 말에 귀를 기울여 보아라. 나라를 세우고 세상을 발 아래 둔 태조 이성계가 어찌하여 궁궐의 비단보다 부처의 가르침을 더 간절히 찾았는지 아는가. 전장을 누비던 강인한 장수였고 한나라를 연 위대한 왕이었으나 그의 가슴 속에는 늘 마르지 않는 눈물이 고여 있었노라. 그대 또한 자식을 키우고 살림을 일구며 가슴 한구석 말 못할 사정 하나쯤은 품고 살지 않는가. 내 오늘 그대에게 가장 높은 곳에서 가장 외로웠던 한 남자의 이야기를 들려주리니 천년의 세월을 넘어 전해지는 사찰의 종소리처럼 그대의 고단한 마음에 위로가 되길 바라노라. 조선의 건국은 피의 기록이었으니 칼끝에 묻은 수많은 원혼이 왕의 잠자리를 매일같이 어지럽혔노라. 권력이라는 것이 무엇이기에 사랑하는 아들들이 서로를 향해 칼을 휘두르고 형제의 피를 대지에 뿌렸는가. 왕관의 무게는 천근 만근보다 더 무거웠으며 그 화려한 옥좌에 앉아도 시린 가슴을 데울 길 없었노라. 그때마다 그가 찾은 것은 화려한 연회가 아닌 고요한 산사의 불빛이었으니 부처님은 이 못난 나를 용서하시겠는가. 왕이 쏟아낸 참회의 눈물은 법당의 바닥을 적시고 또 적셨노라. 그 깊은 고독 속에 유일하게 그의 손을 잡아준 한 사람이 있었으니 그가 바로 무학대사였노라. 세상의 신하들은 왕의 눈치를 보며 비위를 맞추기 바빴으나 무학만은 그의 아픈 속을 온전히 꿰뚫어 보았지. 왕이시여 부처의 눈으로 보면 세상 모두가 부처인 것을 어찌하여 스스로를 괴롭히나이까. 이 한마디의 이성계는 비로소 숨을 쉬었노라. 하지만 세상은 이 아름다운 우정을 가만두지 않았으니 유교의 나라를 세우려 했던 신진 사대부들은 임금의 곁에 승려가 머무는 것은 옳지 않다며 끊임없이 무학을 공격했노라. 개국 공신인 정도전과 신하들은 매일같이 상소문을 올리며 무학을 도성 밖으로 멀리 쫓아내라 소리 높여 외쳤지. 그것은 단순히 종교의 싸움이 아닌 늙어가는 왕의 유일한 숨구멍을 막으려는 비정한 권력의 몸짓이었노라. 이성계는 분노했지. 내가 나라를 세워 이토록 외로운데 내 하나뿐인 벗도 곁에 두지 못하게 하려는가. 그의 외침은 텅 빈 궁궐을 울리고 북악산의 바위를 때렸으나 권력의 파도는 멈출 줄 몰랐노라. 그대여 인생을 살다 보면 내 편 하나 없어 막막할 때가 있지 않은가. 자식은 커서 제 갈 길 가고 평생을 바친 가정은 때로 낯선 섬처럼 느껴질 때 그대 곁을 지키는 진정한 도반은 누구인가를 생각해 보아라. 이성계가 그토록 간절히 무학을 지키려 했던 것은 단순한 우정을 넘어 자신의 무너진 영혼을 붙잡아줄
마지막 동아줄이었기 때문이었노라. 내 친구 무학을 도성 밖으로 내쫓지 마라. 이 한마디에는 천하를 가졌으나 정작 자신의 마음 하나 가지지 못한 노년의 서글픔이 서려 있노라. 권력의 한복판에서 부처의 자비를 꿈꾸었던 왕, 그리고 그 왕의 거친 손을 말없이 잡아준 스님. 이 두 사람의 인연은 우리가 잊고 살았던 진정한 관계의 의미를 다시금 일깨워 주지. 이제 그 신비롭고도 가슴 아픈 전설에 속살을 더 깊이 들여다보려 하노라. 그대여, 이제 내가 들려줄 신비로운 이야기에 마음의 창을 활짝 열어보아라. 때는 바야흐로 새 나라의 기틀이 막 세워지던 그 혼란의 시기라. 태조 이성계는 새로운 도읍지를 찾기 위하여 무학대사의 손을 잡고 전국의 명산을 내 집 안방처럼 드나들었노라. 어느 날 두 사람이 인왕산 굽이길을 함께 걸을 때였지. 이성계가 무학을 바라보며 농담 섞인 말을 건넸노라. 스님을 보니 꼭 멧돼지 같구려. 그 무례할 수 있는 말 한마디에 무학은 허허 웃으며 이렇게 대답했지. 소승의 눈에는 전하께서 부처님으로 보입니다. 당황한 이성계가 어찌하여 나는 그대를 욕하였는데 그대는 나를 추앙하는가 물으니 무학은 자비로운 미소로 답하였노라. 본래 돼지의 눈에는 세상이 돼지로 보이고 부처의 눈에는 세상 만물이 부처로 보이는 법이지요. 이 말 한마디에 천하를 호령하던 이성계도 무릎을 치며 자신의 오만을 참회하였노라. 그대여, 이 짧은 대화 속에 우리의 삶을 관통하는 깊은 지혜가 담겨 있지 않은가. 우리가 이웃을 미워하고 자식을 탓하며 세상을 원망할 때 그것은 세상의 잘못인가, 아니면 내 안의 돼지 같은 마음 때문인가. 이성계는 무학의 이 깊은 통찰력과 꾸밈없는 성품을 누구보다 사랑했지. 하지만 궁궐의 공기는 산사의 바람처럼 막지 못했노라. 개국 공신인 정도전을 비롯한 수많은 신하들은 유교의 법도를 내세우며 무학을 눈의 가시처럼 여겼노라. 전하, 어찌하여 요사스러운 승려를 나라의 곁에 두려 하십니까? 백성들이 무엇을 배우겠나이까? 당장 무학을 도성 밖으로 멀리 내치소서. 매일 아침 궁궐을 가득 채운 그 날카로운 칼날 같은 상소문들, 그것은 늙은 왕의 가슴을 갈기갈기 찢는 아픔이었노라. 자식들은 권력에 눈이 멀어 형제를 죽이고 신하들은 자신의 자리를 위해 왕의 유일한 친구를 뺏으려 하니 그 화려한 근정전에 앉아서도 이성계는 차디찬 얼음굴에 갇힌 듯 온몸을 떨었노라. 그가 무학을 지키려 했던 것은 단순한 정 때문이 아니었지. 피비린내 나는 권력의 정점에서 자신이 인간임을 잊지 않게 해줄 유일한 거울이 무학이었기 때문이라. 한 번은 신하들의 등살에 못 이겨 무학이 짐을 싸서 떠나려 할 때 이성계가 그의 소매자락을 붙잡으며 울먹였노라. 스님마저 나를 버리면 나는 이 지옥 같은 궁궐에서 어찌 살란 말이오. 내 왕관을 버릴지언정 그대만은 보낼 수 없노라. 왕의 눈물을 본 무학은 발길을 돌려 다시금 그의 곁에 머물렀으나 세상의 시기는 멈추지 않았지. 결국 무학은 왕을 위하고 나라를 위해 스스로 깊은 산속으로 숨어들기로 결심하노라. 떠나기 전 무학은 이성계에게 마지막으로 이런 말을 남겼지. 전하, 보이는 것이 전부가 아닙니다. 마음속에 부처를 세우시면 제가 곁에 없어도 전하는 결코 혼자가 아니옵니다. 그대여, 인생을 살다 보면 나를 진정으로 아껴주던 사람이 하나둘 곁을 떠나갈 때 그 공허함을 어찌 견디는가. 자식들도 제짝 찾아 떠나고 평생 동지였던 남편이나 아내도 먼저 길을 떠날 때 그 시린 가슴을 어디에 뉘겠는가. 이성계가 무학을 잃고 느꼈을 그 고독은 오늘날을 살아가는 우리 어머님들의 외로움과 닮아 있노라. 하지만 기억하라. 무학이 왕의 곁을 떠나며 남긴 그 말. 내 안의 불성을 깨닫는다면 그 어떤 이별도 진정한 헤어짐이 아니라는 그 위대한 가르침을 말이니. 이성계는 그 후로도 무학을 그리워하며 그가 머물던 산사를 향해 매일 밤 절을 올렸노라. 비록 몸은 멀리 떨어져 있어도 두 사람의 영혼은 부처의 가르침 안에서 하나로 연결되어 있었음이라. 그대여, 이제 눈을 감고 깊은 숨을 내쉬어 보아라.
천하를 호령하던 태조 이성계도 결국은 그 무거운 왕관을 내려놓고 한자루 흙으로 돌아갔노라. 그가 마지막 순간 떠올린 것은 황금빛 어자도 승전의 함성도 아니었으니 오직 마음 깊이 사랑했던 벗, 무학의 미소와 사찰의 고요한 풍경 소리였노라. 그대여 지나온 세월을 돌이켜 보아라. 누구의 아내로 누구의 어머니로 거친 풍파를 온몸으로 막아내며 이 자리에 서 있지 않은가. 그대가 일군 그 작은 가정은 이성계가 세운 조선보다 더욱 위대하고 숭고한 나라였노라. 하지만 이제는 그 무거운 어머니라는 이름, 아내라는 짐을 잠시 내려놓아도 괜찮노라. 이성계가 무학을 떠나보내며 깨달았던 것은 내 곁에 누구가 있는가 보다 내 안에 무엇이 있는가가 더 중요하다는 진리였노라. 그대여 슬퍼하지 마라. 무학이 떠나며 남긴 그 따뜻한 한마디가 오늘을 사는 그대에게도 들리는가. 자식들이 장성하여 품을 떠나고 세월의 장사 없어 몸은 예전 같지 않을지라도 그대 안에 빛나는 불성은 단 한순간도 시든 적이 없었노라. 지는 노을이 아름다운 것은 어둠을 앞두어서가 아니라 온 세상을 따스하게 품어낸 마지막 자비이기 때문이라. 그대의 노년 또한 이와 같으니 외로움이라는 찬바람이 불어올 때 스스로를 안아줄 줄 아는 지혜를 가져보아라. 남을 위해 평생을 바쳤으니 이제는 오직 그대 자신을 위해 부처의 미소를 지어보아라. 매일 아침 눈을 뜨면 거울 속에 그대에게 말해 보아라. 참으로 애썼노라. 참으로 고맙노라. 이성계가 함흥으로 떠나 자신의 마음을 다스렸듯이 그대 또한 일상이라는 산사에서 마음의 평안을 찾아보아라. 세상 모든 것은 구름처럼 왔다가 람처럼 흩어지는 법. 집착을 놓으면 비로소 온 세상이 내 것이 되고 미움을 버리면 비로소 내 마음이 부처의 꽃밭이 되는 것이라. 그대여 걱정하지 마라. 그대가 걸어온 길은 결코 헛되지 않았노라. 그대의 눈물은 자식의 앞길을 밝히는 등불이 되었고 그대의 인고는 가문의 뿌리가 되었노라. 이제는 그 공덕을 스스로에게 돌려줄 때가 되었으니 부디 남은 생은 무학대사의 걸음걸이처럼 가볍고 평화롭기를 바라노라. 나 부처가 그대와 함께하리니 밤이 깊어도 별은 지지 않고 세월이 흘러도 그대의 존엄함은 사라지지 않을 것이라. 오늘 밤은 근심 모두 달빛에 씻어내고 편안한 잠자리에 들길 바라노라. 그대의 모든 날이 부처의 가호 아래 평온하고 자비롭기를 간절히 축원하노라. 그대 안에 부처를 잊지 말거라. 그대여 평안한가. 부처의 향기가 가득한 산사에서 잠시 짐을 내려놓고 나의 말에 귀를 기울여 보아라. 나라를 세우고 세상을 발 아래 둔 태조 이성계가 어찌하여 궁궐의 비단보다 부처의 가르침을 더 간절히 찾았는지 아는가. 전장을 누비던 강인한 장수였고 한나라를 연 위대한 왕이었으나 그의 가슴 속에는 늘 마르지 않는 눈물이 고여 있었노라. 그대 또한 자식을 키우고 살림을 일구며 가슴 한구석 말 못할 사정 하나쯤은 품고 살지 않는가. 내 오늘 그대에게 가장 높은 곳에서 가장 외로웠던 한 남자의 이야기를 들려주리니 천년의 세월을 넘어 전해지는 사찰의 종소리처럼 그대의 고단한 마음에 위로가 되길 바라노라. 조선의 건국은 피의 기록이었으니 칼끝에 묻은 수많은 원혼이 왕의 잠자리를 매일같이 어지럽혔노라. 권력이라는 것이 무엇이기에 사랑하는 아들들이 서로를 향해 칼을 휘두르고 형제의 피를 대지에 뿌렸는가. 왕관의 무게는 천근 만근보다 더 무거웠으며 그 화려한 옥좌에 앉아도 시린 가슴을 데울 길 없었노라. 그때마다 그가 찾은 것은 화려한 연회가 아닌 고요한 산사의 불빛이었으니 부처님은 이 못난 나를 용서하시겠는가. 왕이 쏟아낸 참회의 눈물은 법당의 바닥을 적시고 또 적셨노라. 그 깊은 고독 속에 유일하게 그의 손을 잡아준
한 사람이 있었으니 그가 바로 무학대사였노라. 세상의 신하들은 왕의 눈치를 보며 비위를 맞추기 바빴으나 무학만은 그의 아픈 속을 온전히 꿰뚫어 보았지. 왕이시여 부처의 눈으로 보면 세상 모두가 부처인 것을 어찌하여 스스로를 괴롭히나이까. 이 한마디의 이성계는 비로소 숨을 쉬었노라. 하지만 세상은 이 아름다운 우정을 가만두지 않았으니 유교의 나라를 세우려 했던 신진 사대부들은 임금의 곁에 승려가 머무는 것은 옳지 않다며 끊임없이 무학을 공격했노라. 개국 공신인 정도전과 신하들은 매일같이 상소문을 올리며 무학을 도성 밖으로 멀리 쫓아내라 소리 높여 외쳤지. 그것은 단순히 종교의 싸움이 아닌 늙어가는 왕의 유일한 숨구멍을 막으려는 비정한 권력의 몸짓이었노라. 이성계는 분노했지. 내가 나라를 세워 이토록 외로운데 내 하나뿐인 벗도 곁에 두지 못하게 하려는가. 그의 외침은 텅 빈 궁궐을 울리고 북악산의 바위를 때렸으나 권력의 파도는 멈출 줄 몰랐노라. 그대여 인생을 살다 보면 내 편 하나 없어 막막할 때가 있지 않은가. 자식은 커서 제 갈 길 가고 평생을 바친 가정은 때로 낯선 섬처럼 느껴질 때 그대 곁을 지키는 진정한 도반은 누구인가를 생각해 보아라. 이성계가 그토록 간절히 무학을 지키려 했던 것은 단순한 우정을 넘어 자신의 무너진 영혼을 붙잡아줄 마지막 동아줄이었기 때문이었노라. 내 친구 무학을 도성 밖으로 내쫓지 마라. 이 한마디에는 천하를 가졌으나 정작 자신의 마음 하나 가지지 못한 노년의 서글픔이 서려 있노라. 권력의 한복판에서 부처의 자비를 꿈꾸었던 왕, 그리고 그 왕의 거친 손을 말없이 잡아준 스님. 이 두 사람의 인연은 우리가 잊고 살았던 진정한 관계의 의미를 다시금 일깨워 주지. 이제 그 신비롭고도 가슴 아픈 전설에 속살을 더 깊이 들여다보려 하노라. 그대여 이제 내가 들려줄 신비로운 이야기에 마음의 창을 활짝 열어보아라. 때는 바야흐로 새 나라의 기틀이 막 세워지던 그 혼란의 시기라. 태조 이성계는 새로운 도읍지를 찾기 위하여 무학대사의 손을 잡고 전국의 명산을 내 집 안방처럼 드나들었노라. 어느 날 두 사람이 인왕산 굽이길을 함께 걸을 때였지. 이성계가 무학을 바라보며 농담 섞인 말을 건넸노라. 스님을 보니 꼭 멧돼지 같구려. 그 무례할 수 있는 말 한마디에 무학은 허허 웃으며 이렇게 대답했지. 소승의 눈에는 전하께서 부처님으로 보입니다. 당황한 이성계가 어찌하여 나는 그대를 욕하였는데 그대는 나를 추앙하는가 물으니 무학은 자비로운 미소로 답하였노라. 본래 돼지의 눈에는 세상이 돼지로 보이고 부처의 눈에는 세상 만물이 부처로 보이는 법이지요. 이 말 한마디에 천하를 호령하던 이성계도 무릎을 치며 자신의 오만을 참회하였노라. 그대여 이 짧은 대화 속에 우리의 삶을 관통하는 깊은 지혜가 담겨 있지 않은가. 우리가 이웃을 미워하고 자식을 탓하며 세상을 원망할 때 그것은 세상의 잘못인가 아니면 내 안의 돼지 같은 마음 때문인가. 이성계는 무학의 이 깊은 통찰력과 꾸밈 없는 성품을 누구보다 사랑했지. 하지만 궁궐의 공기는 산사의 바람처럼 막지 못했노라. 개국 공신인 정도전을 비롯한 수많은 신하들은 유교의 법도를 내세우며 무학을 눈의 가시처럼 여겼노라. 전하, 어찌하여 요사스러운 승려를 나라의 곁에 두려 하십니까? 백성들이 무엇을 배우겠나이까? 당장 무학을 도성 밖으로 멀리 내치소서. 매일 아침 궁궐을 가득 채운 그 날카로운 칼날 같은 상소문들. 그것은 늙은 왕의 가슴을 갈기갈기 찢는 아픔이었노라. 자식들은 권력의 눈이 멀어 형제를 죽이고 신하들은 자신의 자리를 위해 왕의 유일한 친구를 뺏으려 하니 그 화려한 근정전에 앉아서도 이성계는 차디찬 얼음굴에 갇힌 듯 온몸을 떨었노라. 그가 무학을 지키려 했던 것은 단순한 정 때문이 아니었지. 피비린내 나는 권력의 정점에서 자신이 인간임을 잊지 않게 해줄 유일한 거울이 무학이었기 때문이라. 한 번은 신하들의 등살에 못 이겨 무학이 짐을 싸서 떠나려 할 때
이성계가 그의 소매자락을 붙잡으며 울먹였노라. 스님마저 나를 버리면 나는 이 지옥 같은 궁궐에서 어찌 살란 말이오. 내 왕관을 버릴지언정 그대만은 보낼 수 없노라. 왕의 눈물을 본 무학은 발길을 돌려 다시금 그의 곁에 머물렀으나 세상의 시기는 멈추지 않았지. 결국 무학은 왕을 위하고 나라를 위해 스스로 깊은 산속으로 숨어들기로 결심하노라. 떠나기 전 무학은 이성계에게 마지막으로 이런 말을 남겼지. 전하, 보이는 것이 전부가 아닙니다. 마음속에 부처를 세우시면 제가 곁에 없어도 전하는 결코 혼자가 아니옵니다. 그대여 인생을 살다 보면 나를 진정으로 아껴주던 사람이 하나둘 곁을 떠나갈 때 그 공허함을 어찌 견디는가. 자식들도 제짝 찾아 떠나고 평생 동지였던 남편이나 아내도 먼저 길을 떠날 때 그 시린 가슴을 어디에 뉘겠는가. 이성계가 무학을 잃고 느꼈을 그 고독은 오늘날을 살아가는 우리 어머님들의 외로움과 닮아 있노라. 하지만 기억하라. 무학이 왕의 곁을 떠나며 남긴 그 말. 내 안의 불성을 깨닫는다면 그 어떤 이별도 진정한 헤어짐이 아니라는 그 위대한 가르침을 말이니. 이성계는 그 후로도 무학을 그리워하며 그가 머물던 산사를 향해 매일 밤 절을 올렸노라. 비록 몸은 멀리 떨어져 있어도 두 사람의 영혼은 부처의 가르침 안에서 하나로 연결되어 있었습니다. 그대여 이제 눈을 감고 깊은 숨을 내쉬어 보아라. 천하를 호령하던 태조 이성계도 결국은 그 무거운 왕관을 내려놓고 한자루 흙으로 돌아갔노라. 그가 마지막 순간 떠올린 것은 황금빛 어자도 승전의 함성도 아니었으니 오직 마음 깊이 사랑했던 벗 무학의 미소와 사찰의 고요한 풍경 소리였노라. 그대여 지나온 세월을 돌이켜 보아라. 누구의 아내로 누구의 어머니로 거친 풍파를 온몸으로 막아내며 이 자리에 서 있지 않은가. 그대가 일군 그 작은 가정은 이성계가 세운 조선보다 더욱 위대하고 숭고한 나라였노라. 하지만 이제는 그 무거운 어머니라는 이름, 아내라는 짐을 잠시 내려놓아도 괜찮노라. 이성계가 무학을 떠나보내며 깨달았던 것은 내 곁에 누구가 있는가 보다 내 안에 무엇이 있는가가 더 중요하다는 진리였노라. 그대여 슬퍼하지 마라. 무학이 떠나면 남긴 그 따뜻한 한마디가 오늘을 사는 그대에게도 들리는가. 자식들이 장성하여 품을 떠나고 세월의 장사 없어 몸은 예전 같지 않을지라도 그대 안에 빛나는 불성은 단 한순간도 시든 적이 없었노라. 지는 노을이 아름다운 것은 어둠을 앞두어서가 아니라 온 세상을 따스하게 품어낸 마지막 자비이기 때문이라. 그대의 노년 또한 이와 같으니 외로움이라는 찬바람이 불어올 때 스스로를 안아줄 줄 아는 지혜를 가져보아라. 남을 위해 평생을 바쳤으니 이제는 오직 그대 자신을 위해 부처의 미소를 지어보아라. 매일 아침 눈을 뜨면 거울 속에 그대에게 말해 보아라. 참으로 애썼노라. 참으로 고맙노라. 이성계가 함흥으로 떠나 자신의 마음을 다스렸듯이 그대 또한 일상이라는 산사에서 마음의 평안을 찾아보아라. 세상 모든 것은 구름처럼 왔다가 람처럼 흩어지는 법. 집착을 놓으면 비로소 온 세상이 내 것이 되고 미움을 버리면 비로소 내 마음이 부처의 꽃밭이 되는 것이라. 그대여 걱정하지 마라. 그대가 걸어온 길은 결코 헛되지 않았노라. 그대의 눈물은 자식의 앞길을 밝히는 등불이 되었고 그대의 인고는 가문의 뿌리가 되었노라. 이제는 그 공덕을 스스로에게 돌려줄 때가 되었으니 부디 남은 생은 무학대사의 걸음걸이처럼 가볍고 평화롭기를 바라노라. 나 부처가 그대와 함께하리니 밤이 깊어도 별은 지지 않고 세월이 흘러도 그대의 존엄함은 사라지지 않을 것이라. 오늘 밤은 근심 모두 달빛에 씻어내고 편안한 잠자리에 들길 바라노라. 그대의 모든 날이 부처의 가호 아래 평온하고 자비롭기를 간절히 축원하노라. 그대 안에 부처를 잊지 말거라.
그대여 평안한가. 부처의 향기가 가득한 산사에서 잠시 짐을 내려놓고 나의 말에 귀를 기울여 보아라. 나라를 세우고 세상을 발 아래 둔 태조 이성계가 어찌하여 궁궐의 비단보다 부처의 가르침을 더 간절히 찾았는지 아는가. 전장을 누비던 강인한 장수였고 한나라를 연 위대한 왕이었으나 그의 가슴 속에는 늘 마르지 않는 눈물이 고여 있었노라. 그대 또한 자식을 키우고 살림을 일구며 가슴 한구석 말 못할 사정 하나쯤은 품고 살지 않는가. 내 오늘 그대에게 가장 높은 곳에서 가장 외로웠던 한 남자의 이야기를 들려주리니 천년의 세월을 넘어 전해지는 사찰의 종소리처럼 그대의 고단한 마음에 위로가 되길 바라노라. 조선의 건국은 피의 기록이었으니 칼끝에 묻은 수많은 원혼이 왕의 잠자리를 매일같이 어지럽혔노라. 권력이라는 것이 무엇이기에 사랑하는 아들들이 서로를 향해 칼을 휘두르고 형제의 피를 대지에 뿌렸는가. 왕관의 무게는 천근 만근보다 더 무거웠으며 그 화려한 옥좌에 앉아도 시린 가슴을 데울 길 없었노라. 그때마다 그가 찾은 것은 화려한 연회가 아닌 고요한 산사의 불빛이었으니 부처님은 이 못난 나를 용서하시겠는가. 왕이 쏟아낸 참회의 눈물은 법당의 바닥을 적시고 또 적셨노라. 그 깊은 고독 속에 유일하게 그의 손을 잡아준 한 사람이 있었으니 그가 바로 무학대사였노라. 세상의 신하들은 왕의 눈치를 보며 비위를 맞추기 바빴으나 무학만은 그의 아픈 속을 온전히 꿰뚫어 보았지. 왕이시여 부처의 눈으로 보면 세상 모두가 부처인 것을 어찌하여 스스로를 괴롭히나이까. 이 한마디에 이성계는 비로소 숨을 쉬었노라. 하지만 세상은 이 아름다운 우정을 가만두지 않았으니 유교의 나라를 세우려 했던 신진 사대부들은 임금의 곁에 승려가 머무는 것은 옳지 않다며 끊임없이 무학을 공격했노라. 개국 공신인 정도전과 신하들은 매일같이 상소문을 올리며 무학을 도성 밖으로 멀리 쫓아내라 소리 높여 외쳤지. 그것은 단순히 종교의 싸움이 아닌 늙어가는 왕의 유일한 숨구멍을 막으려는 비정한 권력의 몸짓이었노라. 이성계는 분노했지. 내가 나라를 세워 이토록 외로운데 내 하나뿐인 벗도 곁에 두지 못하게 하려는가. 그의 외침은 텅 빈 궁궐을 울리고 북악산의 바위를 때렸으나 권력의 파도는 멈출 줄 몰랐노라. 그대여 인생을 살다 보면 내 편 하나 없어 막막할 때가 있지 않은가. 자식은 커서 제 갈 길 가고 평생을 바친 가정은 때로 낯선 섬처럼 느껴질 때 그대 곁을 지키는 진정한 도반은 누구인가를 생각해 보아라. 이성계가 그토록 간절히 무학을 지키려 했던 것은 단순한 우정을 넘어 자신의 무너진 영혼을 붙잡아줄 마지막 동아줄이었기 때문이었노라. 내 친구 무학을 도성 밖으로 내쫓지 마라. 이 한마디에는 천하를 가졌으나 정작 자신의 마음 하나 가지지 못한 노년의 서글픔이 서려 있노라. 권력의 한복판에서 부처의 자비를 꿈꾸었던 왕, 그리고 그 왕의 거친 손을 말없이 잡아준 스님. 이 두 사람의 인연은 우리가 잊고 살았던 진정한 관계의 의미를 다시금 일깨워주지. 이제 그 신비롭고도 가슴 아픈 전설에 속살을 더 깊이 들여다보려 하노라. 그대여 이제 내가 들려줄 신비로운 이야기에 마음의 창을 활짝 열어보아라. 때는 바야흐로 새 나라의 기틀이 막 세워지던 그 혼란의 시기라. 태조 이성계는 새로운 도읍지를 찾기 위하여 무학대사의 손을 잡고 전국의 명산을 내 집 안방처럼 드나들었노라. 어느 날 두 사람이 인왕산 굽이길을 함께 걸을 때였지. 이성계가 무학을 바라보며 농담 섞인 말을 건넸노라. 스님을 보니 꼭 멧돼지 같구려. 그 무례할 수 있는 말 한마디에 무학은 허허 웃으며 이렇게 대답했지. 소승의 눈에는 전하께서 부처님으로 보입니다. 당황한 이성계가 어찌하여 나는 그대를 욕하였는데 그대는 나를 추앙하는가 물으니 무학은 자비로운 미소로 답하였노라. 본래 돼지의 눈에는 세상이 돼지로 보이고 부처의 눈에는 세상 만물이 부처로 보이는 법이지요. 이 말 한마디에 천하를 호령하던 이성계도
무릎을 치며 자신의 오만을 참회하였노라. 그대여, 이 짧은 대화 속에 우리의 삶을 관통하는 깊은 지혜가 담겨 있지 않은가? 우리가 이웃을 미워하고 자식을 탓하며 세상을 원망할 때 그것은 세상의 잘못인가, 아니면 내 안의 돼지 같은 마음 때문인가? 이성계는 무학의 이 깊은 통찰력과 꾸밈없는 성품을 누구보다 사랑했지. 하지만 궁궐의 공기는 산사의 바람처럼 막지 못했노라. 개국 공신인 정도전을 비롯한 수많은 신하들은 유교의 법도를 내세우며 무학을 눈의 가시처럼 여겼노라. 전하, 어찌하여 요사스러운 승려를 나라의 곁에 두려 하십니까? 백성들이 무엇을 배우겠나이까? 당장 무학을 도성 밖으로 멀리 내치소서. 매일 아침 궁궐을 가득 채운 그 날카로운 칼날 같은 상소문들, 그것은 늙은 왕의 가슴을 갈기갈기 찢는 아픔이었노라. 자식들은 권력에 눈이 멀어 형제를 죽이고, 신하들은 자신의 자리를 위해 왕의 유일한 친구를 뺏으려 하니, 그 화려한 근정전에 앉아서도 이성계는 차디찬 얼음굴에 갇힌 듯 온몸을 떨었노라. 그가 무학을 지키려 했던 것은 단순한 정 때문이 아니었지. 피비린내 나는 권력의 정점에서 자신이 인간임을 잊지 않게 해줄 유일한 거울이 무학이었기 때문이라. 한 번은 신하들의 등살에 못 이겨 무학이 짐을 싸서 떠나려 할 때 이성계가 그의 소매자락을 붙잡으며 울먹였노라. 스님마저 나를 버리면 나는 이 지옥 같은 궁궐에서 어찌 살란 말이오. 내 왕관을 버릴지언정 그대만은 보낼 수 없노라. 왕의 눈물을 본 무학은 발길을 돌려 다시금 그의 곁에 머물렀으나 세상의 시기는 멈추지 않았지. 결국 무학은 왕을 위하고 나라를 위해 스스로 깊은 산속으로 숨어들기로 결심하노라. 떠나기 전 무학은 이성계에게 마지막으로 이런 말을 남겼지. 전하, 보이는 것이 전부가 아닙니다. 마음속에 부처를 세우시면 제가 곁에 없어도 전하는 결코 혼자가 아니옵니다. 그대여, 인생을 살다 보면 나를 진정으로 아껴주던 사람이 하나둘 곁을 떠나갈 때 그 공허함을 어찌 견디는가? 자식들도 제짝 찾아 떠나고 평생 동지였던 남편이나 아내도 먼저 길을 떠날 때 그 시린 가슴을 어디에 뉘겠는가? 이성계가 무학을 잃고 느꼈을 그 고독은 오늘날을 살아가는 우리 어머님들의 외로움과 닮아 있노라. 하지만 기억하라. 무학이 왕의 곁을 떠나며 남긴 그 말. 내 안의 불성을 깨닫는다면 그 어떤 이별도 진정한 헤어짐이 아니라는 그 위대한 가르침을 말이니, 이성계는 그 후로도 무학을 그리워하며 그가 머물던 산사를 향해 매일 밤 절을 올렸노라. 비록 몸은 멀리 떨어져 있어도 두 사람의 영혼은 부처의 가르침 안에서 하나로 연결되어 있었습니다. 그대여, 이제 눈을 감고 깊은 숨을 내쉬어 보아라. 천하를 호령하던 태조 이성계도 결국은 그 무거운 왕관을 내려놓고 한자루 흙으로 돌아갔노라. 그가 마지막 순간 떠올린 것은 황금빛 어자도 승전의 함성도 아니었으니 오직 마음 깊이 사랑했던 벗 무학의 미소와 사찰의 고요한 풍경소리였노라. 그대여, 지나온 세월을 돌이켜 보아라. 누구의 아내로 누구의 어머니로 거친 풍파를 온몸으로 막아내며 이 자리에 서 있지 않은가? 그대가 일군 그 작은 가정은 이성계가 세운 조선보다 더욱 위대하고 숭고한 나라였노라. 하지만 이제는 그 무거운 어머니라는 이름, 아내라는 짐을 잠시 내려놓아도 괜찮노라. 이성계가 무학을 떠나보내며 깨달았던 것은 내 곁에 누구가 있는가 보다 내 안에 무엇이 있는가가 더 중요하다는 진리였노라. 그대여, 슬퍼하지 마라. 무학이 떠나면 남긴 그 따뜻한 한마디가 오늘을 사는 그대에게도 들리는가? 자식들이 장성하여 품을 떠나고 세월에 장사 없어 몸은 예전 같지 않을지라도 그대 안에 빛나는 불성은 단 한순간도 시든 적이 없었노라. 지는 노을이 아름다운 것은 어둠을 앞두어서가 아니라 온 세상을 따스하게 품어낸 마지막 자비이기 때문이라. 그대의 노년 또한 이와 같으니 외로움이라는 찬바람이 불어올 때 스스로를 안아줄 줄 아는 지혜를 가져보아라. 남을 위해 평생을 바쳤으니 이제는 오직 그대 자신을 위해 부처의 미소를 지어보아라.
매일 아침 눈을 뜨면 거울 속에 그대에게 말해 보아라. 참으로 애썼노라. 참으로 고맙노라. 이성계가 함흥으로 떠나 자신의 마음을 다스렸듯이 그대 또한 일상이라는 산사에서 마음의 평안을 찾아보아라. 세상 모든 것은 구름처럼 왔다가 람처럼 흩어지는 법. 집착을 놓으면 비로소 온 세상이 내 것이 되고 미움을 버리면 비로소 내 마음이 부처의 꽃밭이 되는 것이라. 그대여 걱정하지 마라. 그대가 걸어온 길은 결코 헛되지 않았노라. 그대의 눈물은 자식의 앞길을 밝히는 등불이 되었고 그대의 인고는 가문의 뿌리가 되었노라. 이제는 그 공덕을 스스로에게 돌려줄 때가 되었으니 부디 남은 생은 무학대사의 걸음걸이처럼 가볍고 평화롭기를 바라노라. 나 부처가 그대와 함께하리니 밤이 깊어도 별은 지지 않고 세월이 흘러도 그대의 존엄함은 사라지지 않을 것이라. 오늘 밤은 근심 모두 달빛에 씻어내고 편안한 잠자리에 들길 바라노라. 그대의 모든 날이 부처의 가호 아래 평온하고 자비롭기를 간절히 축원하노라. 그대 안에 부처를 잊지 말거라.